హలో ఆల్, నేను జర్మనీలో ఉంటున్న గుంటూరు అమ్మాయిని. నా పేరు మానస. ఇది నా మొదటి వ్లాగ్. ఈ వ్లాగ్ తీయడానికి కారణం, పోయిన సంవత్సరం మా ఇంట్లో ఒక ఫైర్ యాక్సిడెంట్ అయింది. ఆ ఫైర్ యాక్సిడెంట్ గురించి అందరూ అడుగుతున్నారు, ఫ్రెండ్స్, చుట్టాలు, ఏం జరిగింది, ఎలా జరిగింది, ఆ, ఏం చేశారు మీరు, ఇద్దరు చిన్నపిల్లలతో ఫైర్ యాక్సిడెంట్ అయితే, అట్లా చాలా క్వశ్చన్స్ అడుగుతున్నారు. చెప్పుకుంటూ వచ్చాం, కానీ ఒక ఆలోచన వచ్చింది, వీడియో తీస్తే చాలా బెటర్గా ఉంటుంది, యూస్ఫుల్గా ఉంటుంది అనిపించింది. అందుకని ఈ వీడియో తీస్తున్నాను. ఇది వచ్చేసి మీకు అర్థం అవ్వటం కోసం ఇలా అరేంజ్ చేసాము. ఇది 2 ఫ్లోర్స్ ఉంటాయి. కింద యెల్లో కలర్ లో కనపడుతున్నది అక్కడ మా హౌస్ ఓనర్స్ ఉంటారు. గ్రీన్ కలర్ లో ఉన్న దాంట్లో మేము ఉంటాము. ఆ, కింద బ్లూ కలర్ లో కనపడుతున్నది కదా, అది బేస్మెంట్ అన్నమాట. బేస్మెంట్ జర్మన్ లో దాన్ని కెల్లర్ అంటారు. అక్కడ ఫైర్ స్టార్ట్ అయింది. అక్కడ ఫైర్ స్టార్ట్ అయింది. పై దాకా స్మోక్ వచ్చింది. అప్పుడు మా దగ్గర ఉన్న స్మోక్ డిటెక్టర్, కింద వాళ్ళ దగ్గర అంతా మెట్ల మీద ఉన్న స్మోక్ డిటెక్టర్స్ మోగటం మొదలు పెట్టాయి. రాత్రి అప్పుడు 11 అయింది. సడన్గా 11 ఆ టైంకి అలారం మోగటం, ఫైర్ అలారం మోగటం మొదలు పెడితే, ఒకసారి నేను మా హస్బెండ్కి చెప్పాను, ఒకసారి కిందకి వెళ్ళి చూసిరా ఎందుకు మోగుతోంది అని. తను వెళ్ళి వచ్చి, ఏం లేదు, కొంచెం స్మోక్ ఉంది అంతే అన్న. ఏంటి కొంచెం స్మోక్ ఉండటం అంతే, ఏం లేదండి, మన హౌస్ ఓనర్ ఏం కాదు తలుపేసుకోమని చెప్పారు అన్న. సరే కదా అని తను వచ్చి తలుపేశారు. ఎందుకంటే స్మోక్ ఇంట్లోకి రాకుండా ఆయన తలుపేయమన్నారు. పిల్ల ఉన్నది, చిన్న పిల్ల, స్మోక్ వస్తే ఇబ్బంది పడతారు మీరు అని చెప్పి తలుపేసుకోమన్నారు. సరే కదా అని చెప్పి తను వచ్చి తలుపేసుకున్నారు. ఒక 2-3 మినిట్స్ కల్లా ఫైర్ డిపార్ట్మెంట్ దగ్గర సైరన్, మాది చిన్న ఊరు, సో మొత్తం సైరన్ మోగుతుంది. ఓకే, మాకు అర్థమైంది. వెంటనే మేము ఇద్దరం, ఆ, ఒకళ్ళమేమో పాస్పోర్ట్స్ అవి తీసుకున్నాము, ఒకళ్ళమేమో ఆల్రెడీ పిల్లల బట్టలు ఎప్పుడు బ్యాగ్లో ఒక జత ఉంటాయి. సో మా ఇద్దరికి కూడా బట్టలు పెట్టుకొని, ఇంకా మేము తిరిగి చూసుకునే కల్లా పోలీసులు వచ్చేసారు పైకి, ఇల్లు ఖాళీ చేయిద్దామని. మేము ఫోన్స్, బ్యాగ్ ప్యాక్, పాస్పోర్ట్స్ అన్నీ తీసుకొని, ఆ, తనేమో, మా పిల్లాడు ఆల్రెడీ నిద్రపోతున్నాడు, తన్ని ఎత్తుకొని వెళ్ళారు. నేనేమో బేబీని, 1 మంత్ బేబీని కార్ సీట్లో పెట్టుకొని తీసుకెళ్ళాను. ఎందుకంటే ఎత్తుకొని తీసుకెళ్ళటం స్మోక్లో చాలా కష్టమవుతుందేమో అన్న ఆలోచనలో కార్ సీట్లో తీసుకెళ్ళాను. పైగా కార్ కీస్ తీసుకెళ్ళాం, బయట వర్షం కూడా పడుతుంది. అందుకని వెంటనే తను కార్ తీయమని అడిగితే కార్ తీశారు. తీసి కార్లో ఇద్దరు పిల్లలు కూర్చున్నారు. ఆ, పిల్ల పడుకొనే ఉంది, మాకు అదృష్టం బాగుండి. ఆ, పిల్లాడి మటుకి లేచున్నాడు, కొంచెం ఏడ్చాడు. కానీ ఫైర్ డిపార్ట్మెంట్ వాళ్ళని, పోలీసులన్నీ చూసి కొంచెం అటు ఇటు వాళ్ళ, తనతో పాటు చూశారు ఏమవుతుంది అని. ఇక్కడ యాక్చువల్ ఫైర్ ఏదైతే కెల్లర్ లో వచ్చిందో ఆ ఫైర్ చూపించట్లేదు. ఎందుకంటే పోలీస్ వాళ్ళు, ఫైర్ డిపార్ట్మెంట్ వాళ్ళు మమ్మల్ని అక్కడ దరిదాపుల్లోకి కూడా వెళ్ళనీయట్లేదు. అండ్ ఆ స్మోక్ మంచిది కాదని మాకు కూడా భయంగానే ఉంది. అందుకని మేము దూరంగానే ఉన్నాము. కాకపోతే బయట ఏదైతే జరుగుతుందో పోలీసులు కానీ వాళ్ళందరూ, ఫైర్ వాళ్ళు చేస్తున్నది చూపిస్తాను మీకు ఇప్పుడు. ఇక్కడ రోడ్డు మీద ఉన్న ఫైర్ హైడ్రెంట్లోంచి వాటర్ మెషిన్లోకి తీసుకొని అందులో కార్బన్ డైఆక్సైడ్ యాడ్ చేసి ఫైర్ ఎక్స్టింగ్విష్ చేస్తారు. నాకు కూడా అప్పుడే తెలిసేది ఫైర్ ట్రక్స్లో వాటర్ ఉంటుందని. మా హౌస్ ఓనర్ ఫైర్ డిపార్ట్మెంట్ వాళ్ళకి కాల్ చేసిన వెంటనే అన్ని ఎమర్జెన్సీ సర్వీసెస్ వచ్చేసినాయి మా ఇంటి దగ్గరికి. అంటే అంబులెన్స్, ఫైర్ ఫైర్ డిపార్ట్మెంట్ వాళ్ళు ఎదురికి వచ్చారు. వాళ్ళతో పాటుగా పోలీసులు కూడా వచ్చారు. పోలీసులు 2-3 వెహికల్స్ వచ్చాయి. అంబులెన్స్ లో వచ్చాయి ఒక 3 వెహికల్స్. ఎమర్జెన్సీ డాక్టర్, అంబులెన్స్ కాకుండా ఎమర్జెన్సీ డాక్టర్ కూడా వచ్చారు. మా వీధంతా ఎమర్జెన్సీ వెహికల్స్ తో నిండిపోయింది. కెల్లర్ లోకి వెళ్ళిన ఫైర్ డిపార్ట్మెంట్ వాళ్ళకి ఏమీ కనపట్టాల స్మోక్ వల్ల. అందుకని వాళ్ళు మా హౌస్ ఓనర్ హెల్ప్ తీసుకున్నారు. ఆయన బయట నుంచి వాకీ టాకీలో అట్లని గైడ్ చేస్తున్నారు, ఎక్కడ ఏవున్నాయి, వాళ్ళు ఎటు వెళ్ళాలి అన్నది. ఫైర్ డిపార్ట్మెంట్ వాళ్ళు ఫుల్ గా ప్రొటెక్షన్, ఫుల్ మొత్తం బాడీ అంతా ప్రొటెక్షన్, హెల్మెట్ అన్ని పెట్టుకున్నారు. మాస్క్, మొత్తం ఆ స్మోక్ అంతా పీల్ చేయకుండా మాస్క్లు, అసలు చాలా ప్రొటెక్షన్ తో వెళ్ళారు వాళ్ళు లోపలికి. పైగా వాళ్ళ క్యాప్ మీద గోప్రో కెమెరా కూడా ఉన్నది. ఎందుకంటే వాళ్ళ ఇన్సూరెన్స్ కి అదే మెయిన్ ఎవిడెన్స్ అవుతుంది. అందుకని అలా వెళ్ళారు. వాళ్ళు, మా హౌస్ ఓనర్ హెల్ప్ చేయటంతో వాళ్ళు ఫైనల్ గా ఆ ఫైర్ ఆపేశారు.
అప్పటికే మా వాడు కొంచెం బెటర్ కూడా అయ్యాడు. ఏడుపాపి భయం కూడా తగ్గింది. ఏమవుతుంది అని అర్థం చేసుకునే సహనం వచ్చింది వాడికి అప్పటికి. ఇంకా మా అబ్బాయి రెచ్చిపోయి వెళ్లి పోలీసులతో, ఫైర్ డిపార్ట్మెంట్ వాళ్ళతో ఫోటోలు తీసుకున్నాడు. ఇదంతా జరుగుతూ ఉండగా మా హౌస్ ఓనర్ వాళ్ళ పిల్లలు, ఉ- మా చుట్టుపక్కల నైబర్స్, వాళ్ళ ఫ్రెండ్స్ అందరూ వచ్చారు. కాస్త వాళ్ళకి సపోర్ట్ కి, వాళ్ళకి కొంచెం ధైర్యం చెప్పడానికి. ఎమర్జెన్సీ డాక్టర్స్ మమ్మల్ని, మా హౌస్ ఓనర్స్ ని ఎలా ఉంది, మీరేమన్నా స్మోక్ పీల్చుకున్నారా ఏంటి అని అందరినీ కనుక్కున్నారు. ఈ న్యూస్ మర్నాడు పొద్దున్న 2, 3 లోకల్ న్యూస్ పేపర్స్ లో కూడా వచ్చింది ఇదే న్యూస్. ఈ దెబ్బ దెబ్బ మాకు కూడా జాగ్రత్త బాగా పెరిగింది. మేము ఒక బ్యాగ్ ఎప్పుడు కార్ లో ఉంచుకుంటున్నాం, ఎమర్జెన్సీ బ్యాగ్. మా అబ్బాయికి నేర్పించాం, ఫైర్ వస్తే ఎట్లా మనం ఒక బిల్డింగ్ లోంచి ఎట్లా వెళ్ళాలి అన్నది అర్థమయ్యేలాగా చెప్పాం. అన్నట్టు మర్చిపోయాను, మీ అందరికీ ఉగాది శుభాకాంక్షలు.